މިއީ ހަމައެކަނި އަލްޙައްޖު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އޭ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށި. ހަމަ ކަށަވަރުން ޤިޔާމަތްވުމުގެ ބިންހެލުމަކީ ބޮޑުވެގެންވާ ކަމެކޭ. ތިޔަބައިމީހުންނަށް އެ ޒަލްޒަލާ ފެންނަ ދުވަހު، ކިރުމައިން އެއުރެން ކިރުދޭ ދަރިންގެ މަތިން ހަނދާންނެތި، އަދި މާބަނޑު އަންހެނުން އެއުރެންގެ ބަނޑުގާ އޮތް ދަރި ވިހަ، އަދި މީސްތަކުން މަސްތުވެފާ ތިބޭ ބަޔަކު ފަދައިން ތިބާ ދެކޭ ނޫވޭ. ނަމަވެސް އެއުރެން ވަނީ މަސްތުވެފައެއް ނޫނޭ. އެހެނެއްކަމަކު، ﷲގެ ޢަޒާބު ގަދަފަދައީއޭ. އެއްވެސް ޢިލްމަކާ ނުލާ، ﷲއާމެދު ޖަދަލުކޮށް، އަދި ނުކިޔަމަންތެރި ކޮންމެ ޝައިޠާނަކަށް ތަބަޢަވެ އުޅޭ މީހުން މީސްތަކުންގެ ތެރެއިން ވޭ. އެ ޝައިޠާނާގެ މައްޗަށް ކަނޑައަޅުއްވާ ލިޔުއްވާފާވަނީ ހަމަ ކަށަވަރުން އޭނާޔަށް ތަބަޢަވެ އެކުވެރިވެއްޖެ މީހަކު ނަމަ، ފަހެ އެމީހަކު މަގުފުރައްދާ ނަރަކައިގެ ޢަޒާބަށް މަގުދެއްކުމޭ. އޭ މީސްތަކުންނޭ! މަރުވުމަށްފަހު އަލުން ދިރުއްވާ ފޮނުއްވާނޭ ކަމާމެދު ތިޔަބައިމީހުން ޝައްކެއްގާ ވާނަމަ، ފަހެ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ އަސްލު އުފެއްދެވީ ވެލިންނޭ. ދެން މަނިތިއްކަކުންނޭ. ދެން ގަނޑު ލޭކޮޅަކުންނޭ. ދެން އާދަމްގެ ދަރިއެއްގެ ސިފަ ފާޅުވެގެންވާ ނުވަތަ ފާޅުވެގެން ނުވާ މަސްކޮޅަކުންނޭ. އެއީ ކޮންމެ ކަމަކަށް ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތަކަން ތިޔަބައިމީހުންނަށް ބަޔާންކޮށްދެއްވުމަށްޓަކައި. އަދި ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ އެއްޗެއް ކަނޑައަޅުއްވާފާވާ މުއްދަތަކަށް ރަޙިމްތަކުގާ ލަހައްޓަވަމެ. ދެން ޅަކުދިންގެ ގޮތުގާ ތިޔަބައިމީހުން ދުނިޔެމައްޗަށް ނެރުއްވަމެ. ދެން ތިޔަބައިމީހުން ބޮޑުވެ، ފުރާ ފުރިހަމަވުމާ ހަމަޔަށް ފޯރައެ. އަދި ޒުވާންކަމުގެ ދުވަސްވަރު މަރުވާ މީހުން ތިޔަބައިމީހުންގެ ތެރެއިން ވޭ. އަދި އަރްޒަލިލް ޢުމްރަށް ރައްދު ކުރައްވާ މީހުން ތިޔަބައިމީހުންގެ ތެރެއިން ވޭ. އެއީ އޭނާޔަށް އެއްޗެއް އެނގުމަށްފަހުގަ ނޭނގުމަށްޓަކައި. އަދި ބިންގަނޑު މަރުވެފާ ވަނިކޮށް ތިބާ ދެކޭ ނޫވޭ. ފަހެ އެ ބިމުގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ވާރޭ ވެއްސަވާފި ހިނދު، އެ ބިމުގެ ގަސްތަކުގެ ޙަރަކާތް ފެށި ގަސްތައް އިތުރުވޭ. އަދި ހުރިހާ ބާވަތަކުން ބަލާ މީހާޔަށް އުފާ ލިބެނިވި ގަސްތައް ފަޅުވައޭ. އެހެނީ ހަމަކަށަވަރުން ﷲއީ ޙައްޤުވަންތަ ރަސްކަލާނގެ. އަދި ހަމަކަށަވަރުން އެކަލާނގެ މަރުވެފާވާ މީހުން ދިރުއްވަތެ. އަދި ހަމަކަށަވަރުން އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އަދި ހަމަކަށަވަރުން ޤިޔާމަތް ދުވަހަކީ ޝައްކެއްނެތި އަންނާނޭ ދުވަހެކޭ. އެޔާ މެދަކު ޝައްކެއްނެތޭ. އަދި ހަމަކަށަވަރުން ﷲ ކަށްވަޅުތަކުގާ ތިބި މީހުން އަލުން ދިރުއްވާ ފޮނުއްވާ ހުއްޓޭ. އެއްވެސް ޢިލްމަކާ ނުލާ، އަދި އެއްވެސް ތެދުމަގެއް ލިބުމަކާ ނުލާ، އަދި އަލިކުރަނިވި ހާމަވެ ބަޔާންވެގެންވާ ފޮތެއްވެސް ނެތި، ﷲއާމެދު ޖަދަލުކުރާ މީހުން މީސްތަކުންގެ ތެރެއިން ވޭ. ﷲގެ މަގުން މީސްތަކުން އެއްކިބާ ކުރުމަށްޓަކާ، ބޮޑާކަމާއެކު އޭނާގެ ކަނދުރާ އަނބުރާލާ ޙާލުގައި، އެމީހަކަށް ދުނިޔެމަތީގާ ނިކަމެތިކަމާއި ދެރަކަން ހުއްޓޭ. އަދި ޤިޔާމަތް ދުވަހުން ނަރަކައިގެ ޢަޒާބުގެ ރަހަ ތިމަން ރަސްކަލާނގެ އެމީހަކަށް ދައްކަވާ ހުށީމެ. އެއީ ތިބާގެ ދެއަތުން އިސްކުޅަ ކަންތަކުގެ ސަބަބުންނޭ. އަދި ހަމަކަށަވަރުން ﷲއީ އަޅުތަކުންނަށް އަނިޔާވެރިވެ ވޮޑިގެންވާ ކަލަކު ކަމުގާ ނުވޭ. ޝައްކެއްގެ މަތީގާ ތިބެގެން ﷲއަށް އަޅުކަން ކުރާ މީހުން މީސްތަކުންގެ ތެރެއިން ވޭ. ފަހެ އެމީހަކަށް ހެޔޮކަމެއް ދިމާވެއްޖެނަމަ، އެކަމުން ހިތްހަމަޖެހޭ. އަދި އޭނާޔަށް ބަލާއެއް މުޞީބާތެއް ޖެހިއްޖެނަމަ، ކުފުރުވެރިކަމަށް ފުރޮޅިދޭ. އޭނާޔަށް ދުނިޔެއާއި އާޚިރަތް ގެއްލުނީއޭ. ބަޔާންވެގެންވާ ގެއްލެނިވުމަކީ ހަމަ އެއީއޭ. އެމީހަކަށް ގެއްލުމެއް ނުދޭ، އަދި މަންފާއެއްވެސް ނުދޭ އެއްޗަކަށް ﷲ ފިޔަވާ އޭނާ އަޅުކަން ކުރެތެ. ޙައްޤުގެ މަގުން ދުރުވެގެންވާ ފުރެދުމަކީ ހަމަ އެއީއޭ. އޭނާ އެ އަޅުކަން ކުރަނީ އެ އެއްޗެއްގެ މަންފާއަށްވުރެ އެ އެއްޗެއްގެ ގެއްލުން މާ ގާތްވެގެންވާ އެއްޗަކަށޭ. އޭނާ އެ ވާގި ލިބިގަންނަ އެއްޗެއްގެ ނުބައިކަމާއޭ. އަދި އެކުވެރިއެއްގެ ގޮތުން ވެސް އޭގެ ނުބައިކަމާއޭ. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުރި މީހުން އެތަންތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެތަކަށް ﷲ އެއުރެން ވައްދަވާނެތެ. ހަމަ ކަށަވަރުން ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމެއް ކުރައްވަތެ. ދުނިޔެއާއި އާޚިރަތުގާ އެކަލޭގެފާނަށް، އެބަހީ ރަސޫލާޔަށް، ﷲ ނަޞްރު ނުދެއްވާނެ ކަމަށް ހީކުރާ މީހާ، ފަހެ މައްޗަށް ވަލެއްޖަހާ، ދެން އޭނާ ދަންޖެހި ބަލާށެ. ފަހެ އޭނާ ރޭވި ރޭވުމުން، އޭނާ ރުޅި އަންނަ ކަންތައް ނިކަން ފިލާތޯ ބަލާ ބަލާށެ. އެފަދައިން ބަޔާން ވެގެންވާ އާޔަތްތަކެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީމެ. އަދި ހަމަ ކަށަވަރުން ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ތެދުމަގު ދައްކަވަތެ. ހަމަ ކަށަވަރުން އީމާންވި މީހުންނާއި، ޔަހޫދީވި މީހުންނާއި، ޞާބިއުންނާއި، ނަޞާރާއިންނާއި، މަޖޫސީންނާއި، ޝަރީކު ކުރި މީހުން ދަންނާށެ. ހަމަ ކަށަވަރުން ﷲ އެއުރެންގެ މެދުގާ ޤިޔާމަތްދުވަހުން ނިޔާ ކަނޑައަޅުއްވާނެތެ. ހަމަ ކަށަވަރުން ﷲއީ ކޮންމެ ކަމެއްގެ މައްޗަށް މޮޅަށް ހެކިވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އުޑުތަކާއި ބިމުގާ ވާހާ ބަޔަކާއި، އިރާއި، ހަނދާއި، ތަރިތަކާއި، ފަރުބަދަތަކާއި، ގަސްގަހާ ގެއްސާއި، ޖަނަވާރުތަކާއި، މީސްތަކުން ކުރެ ގިނަ ބަޔަކު ﷲއަށް ސަޖިދަ ކުރާކަން ތިބާ ނުދަންނަމު ހެއްޔޭ؟ އަދި މީސްތަކުން ކުރެ ގިނަ ބަޔަކުގެ މައްޗަށް ޢަޛާބު ޙައްޤުވެގެންވޭ. އަދި ﷲ ނިކަމެތި ކުރެއްވި މީހާ ދަންނާށި. ފަހެ، އެމީހަކަށް މާތްކޮށް ހިތާނެ މީހަކު ނުވޭ. ހަމަ ކަށަވަރުން ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމެއް ކުރައްވަތެ. މިއީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއާ މެދު ދެބަސްވީ ދެ ޚަޞްމުންނެ. އެބަހީ މުއުމިނުންނާއި ކާފިރުންނެ. ފަހެ ކާފިރުވި މީހުންނަށް އަލިފާނުގެ ފޭރާންތަކެއް ތައްޔާރު ކުރައްވާފާވޭ. އަދި އެއުރެންގެ ބޯތަކުގެ މައްޗަށް ކެކިކެކި ހުރި ހޫނު ފެން އޮއްސަވާ ހުއްޓެ. އެއިން އެއުރެންގެ ބަނޑުތަކުގާވާ ތަކެއްޗާއި ހަންތައް ވިރުވާ ހުއްޓެ. އަދި އެއުރެންނަށްޓަކާ ދަގަނޑު ޗާބޫކުތަކެއްވޭ. އެއުރެންނަށް ލިބޭ ވޭނެއްގެ ގަދަކަމުން އެތަނުން އެއުރެން ނުކުންނަން އުޅެފި ކޮންމެ ހިނދެއްގަ އަލުން އެތަނަށް އިޢާދަ ކުރައްވާ ހުއްޓެ. އަދި އެއުރެންނަށް އަންގަވާނެތެ، ނަރަކާގެ އަލިފާނުގެ ޢަޛާބުގެ ރަހަ ތިޔަބައިމީހުން ލިބިގަންނާށި. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުރި މީހުން އެތަންތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެތަކަށް ﷲ އެއުރެން ވައްދަވާނެތެ. އެއުރެން އެތާނގާ ރަނުގެ އުޅާތަކުންނާއި މުތީތަކުން ގަހަނާ އަޅުއްވާ ހުއްޓެ. އަދި އެތާނގާ އެއުރެންގެ ފޭރާން ވާހުށީ ފަށުއިންނެ. އަދި ދުނިޔެމަތީގާ ރަނގަޅު ބަސް ބުނުމަށް އެއުރެންނަށް ހިދާޔަތު ދެއްވި. އަދި ޙަމްދު ލިބިގެންވާ މަގަށް މަގު ދެއްކެވި. ހަމަ ކަށަވަރުން ކާފިރުވެ ﷲގެ މަގުން މީސްތަކުން އެއްކިބާ ކުރާ މީހުންނާއި، އަދި އެތާނގާ ޤާއިމްވެ ހުންނަ މީހާއާއި، ބޭރުން އަންނަ މީހާއާއި ހަމަހަމަވާ ގޮތުން، މީސްތަކުންނަށްޓަކާ ތިމަން ރަސްކަލާނގެ ލެއްވި އަލް މަސްޖިދުލް ޙަރާމުން މީސްތަކުން އެއްކިބާ ކުރާ މީހުންނާއި، އަދި އެތާނގާ އަނިޔާވެރިކަމާއެކު ދީނާއި ޚިލާފު ގޮތްތައް އުފައްދަން އުޅޭ މީހާޔަށް ތިމަން ރަސްކަލާނގެ ވޭންދެނިވި ޢަޒާބުން ރަހަ ދައްކަވާ ހުށީމެ. އިބްރާހީމުގެފާނަށް ގެފުޅު ހުންނަތަން ތިމަން ރަސްކަލާނގެ ދެއްކެވި ހިނދު ހަނދުމަކުރާށި. ތިމަން ރަސްކަލާނގެ އެންގެވީމެ، ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެއަށް އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުރައްވާށި. އަދި ޠަވާފު ކުރާ މީހުންނަށާއި، ޤާއިމްވެ ތިބޭ މީހުންނަށާއި، ރުކޫޢަކޮށް ސަޖިދަ ކުރާ މީހުންނަށްޓަކާ، ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ ގެފުޅު ޠާހިރު ކުރައްވާށި. އަދި ކަލޭގެފާނު މީސްތަކުންނަށް ޙައްޖަށް އައުމަށް ގޮވާލައްވާށި. އޭރުން ފައިމަގުގައްޔާއި، އަނަރޫފަ ޖަމަލު މަތީގާ ދުރު ތަންތަނުން އެއުރެން ކަލޭގެފާނުގެ އަރިހަށް އަންނާނެތެ. އެއީ އެއުރެންނަށް ހުރި ދީނީ އަދި ދުނިޔަވީ މަންފާތަކެއް ލިބިގަތުމަށްޓަކައި. އަދި ކަނޑައެޅި އެނގިގެންވާ ދުވަސްތަކެއްގަ އެއުރެން ﷲގެ އިސްމުފުޅު ހަނދުމަކޮށް އުޅުމަށެ. ނަޢަމް ސޫފީގެ ނިޢުމަތް އެއުރެންނަށް ދެއްވި ކަމަށްޓަކައި. ފަހެ ތިޔަބައިމީހުން އެއިން ކައިއުޅޭށި، އަދި ދަތި ޙާލުގާވާ ފަޤީރުންނަށް އެއިން ކާން ދޭށެ. ދެން އެއުރެންގާވާ ކުނި މިލަތައް އެއުރެން ފިލުވާ ހުށިކަމެއް، އަދި އެއުރެންގެ ނަދުރުތައް ފުއްދާ ހުށިކަމެއް، އަދި ޤަދީމީ މާތް ގެފުޅުގަ އެއުރެން ޠަވާފު ކުރާ ހުށިކަމެއް. ކަންހުރި މަގަކީ އެއީއޭ. އަދި ﷲގެ ޙުރުމަތަށް މާތްކޮށް ހިތާ މީހާ ދަންނާށި. ފަހެ އެމީހަކަށްޓަކާ އެކަންތައް އެމީހެއްގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގައި ހެޔޮކަން ބޮޑޭ. އަދި ތިޔަބައިމީހުންނަށް ނަޢަމް ސޫފި ޙަލާލު ކުރައްވާފައިވޭ. ޤުރުއާނުގައި ނަންގަނެވި، ތިޔަބައިމީހުންނަށް ކިޔާ ދެއްވާ ތަކެތި މެނުވީ. ފަހެ އަޅުކަން ކުރެވޭ ބުދުތަކުގެ ނުތާހިރުކަމުން ތިޔަބައިމީހުން ދުރުހެލިވާށި. އަދި ދޮގު ހެކި ބަސް ބުނުމުން ދުރުހެލިވާށި. ﷲ އަށް އިޚްލާޞްތެރިވެ، ބާޠިލު މަގުން އެއްކިބާވެ، ޙައްޤުގެ މަގަށް ތަބަޢަވެ ތިބެ، އެކަލާނގެ ޝަރީކު ނުކުރާ ޙާލުގައި. އަދި ﷲ އަށް ޝަރީކު ކުރާ މީހާ ދަންނާށި. ފަހެ އެމީހާ އުޑުން ވެއްޓި، ދޫނިތައް އެމީހާ ޖަހައިގަނެގެން ގެންދާ، ނުވަތަ ވައިގެ ބާރުން ދުރުތަނަކަށް ވެއްޓެންދާ މީހެއް ފަދައޭ. ކަން ހުރި މަގީ އެއީއޭ. އަދި ﷲ ގެ ޝަޢާއިރުތަކަށް އެބަހީ ހަދުޔު ކަތިލުމާއި، އުޟުޙިޔާ ކަތިލުމާއި، ޙައްޖުގެ ޢަމަލުތަކާއި، އެނޫންވެސް ދީނީ އަމުރުތަކަށް މާތްކޮށް ހިތާ މީހާ ދަންނާށި. ފަހެ އެކަންތައް ވަނީ ހިތްތަކުގެ ތަޤްވާވެރިކަމުގެ ތެރެއިންނޭ. ކަނޑައެޅިގެންވާ ވަގުތަކާ ޖެހެންދެން ތިޔަބައިމީހުންނަށް އެތަކެތީގަ، އެބަހީ ހަދުޔުގެ ގޮތުން ކަތިލެވޭ ތަކެތީގަ މަންފާތަކެއްވޭ. ދެން އެއަށްފަހު އެތަކެތި ކަތިލުމުގެ މަޙައްލަކީ ޒަމާންވީ ގެފުޅު އަރިހޭ. އެބަހީ މައްކާގެ ޙަރަމްފުޅޭ. ނަޢަމް ސޫފީގެ ތެރެއިން އެކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތީގެ މައްޗަށް، އެބަހީ އެތަކެތި ކަތިލެވޭ ހިނދު ﷲ ގެ އިސްމުފުޅު ނަންގަތުމަށްޓަކާ، ތިމަން ރަސްކަލާނގެ ކޮންމެ އުއްމަތަކަށްވެސް ޤުރުބާން ކުރުމެއް ލެއްވީމޭ. ފަހެ ތިޔަބައިމީހުންގެ ކަލާނގެއީ އެއްކައުވަންތަ ކަލާނގެ. ފަހެ އެކަލާނގެއަށް ތިޔަބައިމީހުން ކިޔަމަންވެ އިސްލާމް ވާށި. އަދި ކިޔަމަންތެރިންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށި. އެއުރެންނީ ﷲ ގެ ނަންފުޅު ގަނެވޭ ހިނދު އެއުރެންގެ ހިތްތައް ބިރުވެތިވެ މަޑުމޮޅިވާ މީހުންނޭ. އަދި އެއުރެންނަށް ޖެހޭ ކަންތަކަށް ކެތްތެރިވާ މީހުންނޭ. އަދި ނަމާދު ޤާއިމްކޮށް، ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން ހޭދަކުރާ މީހުންނޭ. ތިޔަބައިމީހުންނަށްޓަކާ ޖަމަލުވެސް ﷲ ގެ ޝަޢާއިރުތަކުގެ ތެރެއިން ތިމަން ރަސްކަލާނގެ ލެއްވީމޭ. އޭގާ ތިޔަބައިމީހުންނަށް ހެޔޮކަމެއްވޭ. ފަހެ އެތަކެތި ބަނދެ ކަތިލާ ހިނދުގަ އެތަކެތީގެ މައްޗަށް ﷲ ގެ އިސްމުފުޅު ތިޔަބައިމީހުން ކިޔާށި. ފަހެ އެތަކެތި މަރުވެ ވެއްޓުމުން އެއިން ތިޔަބައިމީހުން ކާށި. އަދި އެޔަށް އެދޭ ފަޤީރުންނާއި، އެޔަށް ނޭދޭ ފަޤީރުންނަށްވެސް އެއިން ކާންދޭށި. އެފަދައިން ތިޔަބައިމީހުންނަށްޓަކާ ތިމަން ރަސްކަލާނގެ އެތަކެތި ޚިދުމަތްތެރި ކުރެއްވީމޭ. އެއީ ތިޔަބައިމީހުން ޝުކުރު ކުރުމަށްޓަކައޭ. އެތަކެތީގެ މަހެއްވެސް އަދި ލެއެއްވެސް ﷲ ގެ ޙަޟްރަތަކަށް ނުދާނެތެ. އަދި ކީއްހެއްޔެ؟ ތިޔަބައިމީހުންގެ ކިބައިން އެކަލާނގެ ޙަޟްރަތަށް ދަނީ ތަޤްވާވެރިކަމޭ. އެފަދައިން އެކަލާނގެ އެތަކެތި ތިޔަބައިމީހުންނަށްޓަކާ ޚިދުމަތްތެރި ކުރެއްވީ. އެއީ ތިޔަބައިމީހުންނަށް ތެދުމަގު ދެއްކެވިކަމުގެ މައްޗަށް ﷲ އަށް ތިޔަބައިމީހުން ތަކްބީރު ކިޔާ އުޅުމަށްޓަކައޭ. އަދި އިޙްސާންތެރިންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށި. ހަމަ ކަށަވަރުން ﷲ އީމާންވި މީހުން ދިފާޢު ކޮށްދެއްވަތެ. ހަމަ ކަށަވަރުން ޚިޔާނާތްތެރިވެ ކާފިރުވާ ކޮންމެ މީހަކަށް ﷲ ލޯބިވެ ވޮޑިގެނެއް ނުވެތެ. ހަނގުރާމަ ވެވެމުންދާ މީހުންނަށް ހަނގުރާމަ ކުރުމުގެ އިޒުނަ ދެއްވާފި. އެއީ ހަމަ ކަށަވަރުން އެއުރެންނަށް އަނިޔާ ލިބުނު ކަމަށްޓަކައި. އަދި ހަމަ ކަށަވަރުން އެއުރެންނަށް ނަޞްރު ދެއްވުމަށް ﷲ ކުޅަދުންވަންތަކަން ކަށަވަރޭ. އެއުރެންނީ ތިމަންމެންގެ ވެރި ރަސްކަލާނގެއީ ﷲ އޭ ބުނުން މެނުވީ، އެއްވެސް ޙައްޤަކާ ނުލާ އެއުރެންގެ ގޯތި ގެދޮރުން ނެރެލެވުނު މީހުންނޭ. އަދި މީސްތަކުން ކުރެ އެއްބަޔަކު މެދުވެރި ކުރައްވާ، އަނެއްބަޔަކުގެ ނުރައްކާތެރިކަން ﷲ ދުރުކުރެއްވުން ނުވާނަމަ، ނަޞާރާއިންގެ ފައްޅިތަކާއި، އަޅުކަންކުރާ ތަންތަނާއި، ޔަހޫދީންގެ ފައްޅިތަކާއި، ގިނަ ގިނައިން ﷲ ގެ އިސްމުފުޅު ނަންގަނެވޭ މިސްކިތްތަކާއި، މިހުރިހާ ތަންތަން ސުންނާފަތިކޮށްފީސްކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ﷲ އަށް ނަޞްރު ދޭ މީހަކަށް އެކަލާނގެ ނަޞްރު ދެއްވާނެކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ﷲ އީ ބާރުވެރިވަންތަ، ޢަޒީޒުވަންތަ ރަސްކަލާނގެކަން ކަށަވަރޭ. އެއުރެންނީ ބިމުގާ ތިމަން ރަސްކަލާނގެ އެއުރެން ބާރުވެރި ކުރައްވާފި ނަމަ، ނަމާދު ޤާއިމްކޮށް، ޒަކާތްދީ، ހެޔޮކަންތަކަށް އަމުރުކޮށް، ނުބައިކަންތައް ނަހީކޮށް އުޅޭ މީހުންނޭ. އެއުރެން ކަލޭގެފާނު ދޮގުކުޅަޔަސް، ހަމަ ކަށަވަރުން އެއުރެންގެ ކުރިން ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންނާއި، ޢާދު ބާގާ މީހުންނާއި، ސަމޫދު ބާގާ މީހުން އެއުރެންގެ ރަސޫލުން ދޮގުކޮށްފާވޭ. އަދި އިބްރާހީމްގެފާނުގެ ޤައުމުގެ މީހުންނާއި، ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުން ވެސްމެ. އަދި މަދްޔަންގެ އަހުލުވެރިން ވެސްމެ. އަދި މޫސާގެފާނު ވެސް ދޮގުކުރެވުނެ. ފަހެ ކާފިރުވި މީހުންނަށް ތިމަން ރަސްކަލާނގެ މުހުލަތު ދެއްވީމެ. ދެން ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ޢުޤޫބާތް ދެއްވާ މަރު ހިއްޕެވީމެ. ފަހެ ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތް ދެއްވުންވީ ކޮންފަދަޔަކުން ހެއްޔެ؟ އެ ރަށްތަކުގެ އަހުލުވެރިން އަނިޔާވެރިވެގެންވީ ހިނދު ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވީ ކިތައް ކިތައް ރަށް ހެއްޔެ؟ ފަހެ އެ ރަށްރަށް ވަނީ ފުރާޅުތަކާއި ޢިމާރާތްތައް ވެއްޓި ފުނޑުފުނޑުވެފައި. އަދި އެ ރަށްރަށުގާ ވަނީ ފަޅުވެފާވާ ކިތައް ކިތައް ވަޅާއި އުސްކޮށް ބިނާކޮށްފާވާ ކިތައް ކިތައް ގަނޑުވަރު ހެއްޔެ؟ ފަހެ އެއުރެން ބިމުގާ ދަތުރުފަތުރުކޮށް ނޫޅެނީ ހެއްޔެ؟ އެހެންނަމަ އެއުރެން އެއިން ވިސްނާ ހަދާނޭ ހިތްތަކެއް އެއުރެންނަށް ވީހެ؟ ނުވަތަ އެއިން އެއުރެން އަޑުއަހާނޭ ކަންފަތްތަކެއް އެއުރެންނަށް ވީހެ؟ އެހެނީ ހަމަކަށަވަރުން ލޯތައް ކަނުވަނީއަކީ ނޫނެ. އަދި ކީއްހެއްޔެ؟ ކަނުވަނީ މޭތަކުގާވާ ހިތްތަކެއް. އެއުރެން ކަލޭގެފާނުގެ އަރިހުން ޢަޒާބު އަވަސްވުމަށް އެދޭނެތެ. އަދި ﷲ އެކަލާނގެ ވަޢުދުފުޅަކާ ޚިލާފުވެ ވޮޑިއެއް ނުގަންނަވާނެތެ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ އެންމެ ދުވަހެއްވަނީ ތިޔަބައިމީހުން ގުނާ ޢަދަދުކުރާ އަހަރުތަކުން 1000 އަހަރާ އެއްފަދަވެގެންނޭ. އެ ރަށްތަކުގެ އަހުލުވެރިން އަނިޔާވެރިވެގެން ވީހިނދު ތިމަން ރަސްކަލާނގެ މުހުލަތު ދެއްވީ ކިތައް ކިތައް ރަށަށް ހެއްޔެ؟ ދެން އެ ރަށްތަކުގެ އަހުލުވެރިންނަށް ޢުޤޫބާތް ދެއްވާ ނެތިކުރެއްވީމެ. އަދި އެއުރެން ރުޖޫޢަވުން ވަނީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އޭ މީސްތަކުންނޭ! ތިމަން ކަލޭގެފާނު ވާކަން ކަށަވަރީ ތިޔަބައިމީހުންނަށްޓަކާ ހުންނެވި އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގައި. ފަހެ އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށި، އެއުރެންނަށް ފާފަ ފުއްސެވުމާއި ދީލަތިވެގެންވާ ރިޒުޤު ހުއްޓެ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާމެދު ދެކޮޅު ހަދާ ނުކުޅައްދަން އުޅޭ މީހުންނީ ނަރަކައިގެ އަހުލުވެރިންނޭ. އެބޭކަލަކު ކިޔަވާ ވިދާޅުވެއްޖެ ހިނދު، އެބޭކަލެއްގެ ކިޔަވާ ވިދާޅުވުމުގެ ތެރެއަށް ޝައިޠާނާ އޭނާގެ ވަސްވާސްތެރިކަން ވައްދާފާވާ ބޭކަލަކު މެނުވީ، ކަލޭގެފާނުގެ ކުރިން އެއްވެސް ރަސޫލަކު އަދި ނަބިއްޔަކުވެސް ތިމަން ރަސްކަލާނގެ ނުފޮނުއްވަމެ. ފަހެ، ﷲ ޝައިޠާނާ ވައްދާ ވަސްވާސްތެރިކަން ނެތިކުރައްވަތެ. ދެން ﷲ އެކަލާނގެ އާޔަތްތައް ސާބިތުކޮށްދެއްވަތެ. ﷲއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. އެއީ އެއުރެންގެ ހިތްތަކުގާ ބަލިމަޑުކަމެއް ހުންނަ މީހުންނަށާއި، އެއުރެންގެ ހިތްތައް ހަރުކަށި ވެފާވާ މީހުންނަށް އިމްތިޙާނެއް ކަމުގާ ޝައިޠާނާ ވައްދާ ވަސްވާސްތެރިކަން ލެއްވުމަށްޓަކައި. ހަމަކަށަވަރުން އަނިޔާވެރިން ވަނީ ޙައްޤާ ދުރުވެގެންވާ ދެކޮޅުވެރިކަމެއްގެ ތެރޭގައި. އަދި ޢިލްމު ލިބިގެންވާ މީހުންނަށް ހަމަކަށަވަރުން އެއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ޙައްޤު ބަސްފުޅުކަން އެނގުމަށްޓަކައި. ދެން އެޔަށް އީމާންވެ، ދެން އެއާމެދު އެއުރެންގެ ހިތްތައް ހަމަޖެހިގެން ދިއުމަށްޓަކައި. ހަމަކަށަވަރުން ﷲއީ އީމާންވި މީހުންނަށް ސީދާވެގެންވާ ތެދުމަގަށް މަގު ދައްކަވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. ކާފިރުވި މީހުން އެ ޤުރުއާނާމެދު ޝައްކު ކަމެއްގާ ތިބުމުން ފިލާނުދޭތި. ޤިޔާމަތްވުމުގެ ވަގުތު ކުއްލިއަކަށް އެއުރެންނާ ހަމަޔަށް އަތުވެއްޖައުމަށް ދާންދެނެ. ނުވަތަ ރޭގަނޑެއް ނެތް ދުވަހެއްގެ، އެބަހީ ޤިޔާމަތްދުވަހުގެ ޢަޒާބު އެއުރެންނާ ހަމަޔަށް އަތުވެއްޖައުމަށް ދާންދެނެ. އެދުވަހުން ވެރިކަން މިލްކުވެ ވޮޑިގެން ވަނީ ﷲއަށެ. އެއުރެންގެ މެދުގާ އެކަލާނގެ ޙުކުމް ކުރައްވާނެތެ. ފަހެ އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ވާހުށީ ނިޢުމަތުގެ ސުވަރުގެތަކުގައި. އަދި ކާފިރުވެ ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ދޮގުކުޅަ މީހުން ދަންނާށި. ފަހެ އެއުރެންނަށް އިހާނާތްތެރިކަން ދެނިވި ޢަޒާބު ހުއްޓެ. އަދި ﷲގެ މަގުގާ ހިޖުރަކޮށް، ދެން ހަނގުރާމަކޮށް ޤަތުލުވީ މީހުންނަށް، ނުވަތަ މަރުވި މީހުންނަށް، ހަމަކަށަވަރުން ﷲ އެއުރެންނަށް ރަނގަޅު ރިޒުޤުން ރިޒުޤު ދެއްވާނެތެ. ހަމަކަށަވަރުން ﷲއީ ރިޒުޤު ދެއްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެކަން ކަށަވަރޭ. ހަމަކަށަވަރުން އެއުރެން ރުހޭ ތަނަކަށް އެބަހީ ސުވަރުގެޔަށް އެކަލާނގެ އެއުރެން ވައްދަވާ ހުއްޓެ. ހަމަކަށަވަރުން ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަލީމްވަންތަ ރަސްކަލާނގެކަން ކަށަވަރޭ. ކަންހުރި މަގީ އެއީއޭ. އަދި އެމީހަކަށް ލިބުނު އަނިޔާއާ އެއްފަދަ ޖަޒާއެއް ދީފި މީހާ، ދެން އޭނާގެ މައްޗަށް އަނިޔާ އިތުރަށް ދީފިނަމަ، ހަމަކަށަވަރުން ﷲ އޭނާޔަށް ނަޞްރު ދެއްވާ ހުއްޓެ. ހަމަކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ޢަފޫ ކުރައްވާ، ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. އެހެނީ، ހަމަކަށަވަރުން ﷲ ދުވާލުގެ ތެރެޔަށް ރޭގަނޑު ވައްދަވަތެ. އަދި ރޭގަނޑުގެ ތެރެޔަށް ދުވާލު ވައްދަވަތެ. އަދި ހަމަކަށަވަރުން ﷲ އީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އެހެނީ، ހަމަކަށަވަރުން ﷲ އީ ޙައްޤުވަންތަ ރަސްކަލާނގެ. އަދި ހަމަކަށަވަރުން އެކަލާނގެ ފިޔަވާ އެއުރެން އަޅުކަންކުރާ ތަކެއްޗަކީ އެއީ ބާޠިލު ތަކެއްޗެއް. އަދި ހަމަކަށަވަރުން ﷲ އީ އެންމެ މަތިވެރި، އެންމެ ޢަޒުމަތްތެރި ރަސްކަލާނގެ. ހަމަކަށަވަރުން ﷲ އުޑުން ފެން ވެއްސަވާ، ދެން ގަސްގަހާގެހިން ބިންގަނޑަށް ފެހިކަން ލިބޭތީ ތިބާ ނުދެކެމު ހެއްޔޭ؟ ހަމަކަށަވަރުން ﷲ އީ އޯގާވަންތަކަން ބޮޑު، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އުޑުތަކުގާ ވާހާ ތަކެއްޗާއި، ބިމުގާ ވާހާ ތަކެތި މިލްކުވެ ވޮޑިގެން ވަނީ އެކަލާނގެއަށޭ. އަދި ހަމަކަށަވަރުން ﷲ އީ ފުދި ވޮޑިގެންވާ، ގިނަ ގިނައިން ޙަމްދު ލިބި ވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. ހަމަކަށަވަރުން ﷲ ބިމުގާ ވާހާ ތަކެއްޗެއް ތިޔަބައިމީހުންނަށްޓަކާ ޚިދުމަތްތެރި ކުރެއްވި ކަމާއި، ކަނޑުގާ ނާފަހަރު ދުވަނީ އެކަލާނގެ އަމުރުފުޅާ އެކުގާ ކަމާއި، އެކަލާނގެ އިޒްނަފުޅާ ލައިގެން މެނުވީ، ބިމުގެ މައްޗަށް އުޑު ނުވެއްޓޭ ގޮތުން ހިފަހައްޓަވާކަން ތިބާޔަށް ނޭނގެނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން ﷲ އީ މީސްތަކުންނަށް ނުހަނު އޯގާވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެކަން ކަށަވަރޭ. އެކަލާނގެއީ ތިޔަބައިމީހުން ނެތުމުގެ ތެރެއިން ދިރުއްވާ، ދެން ތިޔަބައިމީހުން މަރުގަންނަވާ، ދެން ތިޔަބައިމީހުން އަލުން ދިރުއްވާ ރަސްކަލާނގެ. ހަމަކަށަވަރުން އިންސާނާއީ ނިޢުމަތްތަކަށް ދެކޮޅު ހަދާ ކާފިރުވުން ބޮޑު މީހެއްކަން ކަށަވަރޭ. އެއުރެން އެޔަށް ތަބަޢަވުމަށްޓަކާ ތިމަން ރަސްކަލާނގެ ކޮންމެ އުއްމަތަކަށްވެސް ޝަރީޢަތެއް ލެއްވީމޭ. ފަހެ އެއުރެން އެކަންތަކާމެދު ކަލޭގެފާނާ ޖަދަލު ނުކުރާހުށިކަމޭ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ މަގަށް މީސްތަކުންނަށް ކަލޭގެފާނު ގޮވާލައްވާށި. ހަމަކަށަވަރުން ކަލޭގެފާނު ވަނީ ސީދާވެގެންވާ ހިދާޔަތެއްގެ މަތީގާކަން ކަށަވަރޭ. އަދި އެއުރެން ކަލޭގެފާނާ ޖަދަލުކޮށްފިނަމަ، ފަހެ ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ކުރާ ކަންތައް ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. ތިޔަބައިމީހުން ޚިލާފުވެ އުޅުނު ކަންތަކާމެދު ޤިޔާމަތްދުވަހު ﷲ ތިޔަބައިމީހުންގެ މެދުގާ ޙުކުމް ކުރައްވާނެތެ. ހަމަކަށަވަރުން އުޑާއި ބިމުގާ ވާހާ ކަމެއް ﷲ ދެނެވޮޑިގެންވާކަން ތިބާޔަށް ނޭނގެނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން އެކަންތައް ވަނީ ފޮތެއްގާ ލިޔުއްވާފައި. ހަމަކަށަވަރުން އެކަންތަކަކީ ﷲ އަށް ދާދި ފަސޭހަ ކަމެކޭ. އެތަކެއްޗަށް އަޅުކަން ކުރުމަށް އެއްވެސް ދަލީލެއް އެކަލާނގެ ބާވާލައްވާފާ ނުވާ ތަކެއްޗަށް ﷲ ފިޔަވާ އެއުރެން އަޅުކަން ކުރެތެ. އަދި އެއުރެންނަކަށް އެކަމާމެދު އެއްވެސް ޢިލްމެއް ލިބިގެނެއް ނުވޭ. އަދި އަނިޔާވެރިންނަށް ނަޞްރު ދޭނެ އެއްވެސް މީހަކު ނުވޭ. އަދި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ބަޔާން ވެގެންވާ ގޮތުގަ ކިޔާ ދެއްވާ ހިނދު، ކާފިރުވި މީހުންގެ މޫނުމަތިން ދެކޮޅުވެރިކަމާއި ނުރުހުމުގެ ޢަލާމާތްތައް ތިބާޔަށް ފެންނާނެތެ. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް އެއުރެންނަށް ކިޔަވާދޭ މީހުންގެ ގަޔަށް ދެންމެ ދެންމެ އެއުރެން އަރާގެންފާނެ ކަހަލައޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ފަހެ އެކަންތަކަށްވުރެ ބޮޑު ނުބަޔަކާ ތިޔަބައިމީހުން ކުރިމަތިވާނެކަން ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ޚަބަރު ދެއްވަން ހެއްޔޭ؟ އެއީ ނަރަކައެއް. ކާފިރުވި މީހުންނަށް ﷲ ވަނީ އެ ނަރަކަ ވަޢުދު ކުރައްވާފައޭ. އަދި އެއީ ހާދަހާ ނުބައިވެގެންވާ ނިމިދިއުމެކޭ. އޭ މީސްތަކުންނޭ! ﷲ މިސާލެއް ޖައްސަވާފި. ފަހެ ތިޔަބައިމީހުން އެޔަށް ކަނުލާ އަހާށި. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ﷲ ފިޔަވާ އަޅުކަން ކުރާ ތަކެއްޗަކަށް މެއްސެއްވެސް ނެހެދޭނެތެ. އެކަމަށް އެ އެންމެން އެއްވި ނަމަވެސްމެ. އަދި އެ މެހި އެއުރެންގެ ކިބައިން އެއްޗެއް އަތުލާފި ނަމަ، އެވެސް އެ މެހީގެ ކިބައިން އެއުރެންނަކަށް ސަލާމަތެއް ނުކުރެވޭނެތެ. އެދޭ މީހާއާއި އެދެވޭ ފަރާތްވެސް ނިކަމެތިވެގެންވޭ. ﷲ އަށް ޤަދަރުކުރުން ޙައްޤުވެގެންވާ ގޮތުގަ އެއުރެން އެކަލާނގެއަށް ޤަދަރެއް ނުކުރޭ. ހަމަކަށަވަރުން ﷲ އީ ބާރުވެރިވަންތަ، ޢަޒީޒުވަންތަ ރަސްކަލާނގެކަން ކަށަވަރޭ. ﷲ މަލާއިކަތުންގެ ތެރެއިންނާއި މީސްތަކުންގެ ތެރެއިން ރަސޫލުން ޚިޔާރު ކުރައްވަތެ. ހަމަކަށަވަރުން ﷲ އީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އެއުރެންގެ ކުރިމަތީގާ ވާހާ ކަމަކާއި، އެއުރެންގެ ފަހަތުގާ ވާހާ ކަމެއް އެކަލާނގެ ދެނެވޮޑިގެން ވެތެ. އަދި އެންމެހާ ކަންތައް ރުޖޫޢަ ކުރައްވާ ހުށީ ﷲ ގެ ޙަޟްރަތަށެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ރުކޫޢަކޮށް ސަޖިދަ ކުރާށި. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރާށި. އަދި ތިޔަބައިމީހުން ހެޔޮކަންތައް ކުރާށި. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަޞީބު ލިބުމަށްޓަކައި. އަދި ﷲ ގެ މަގުގާ ޖިހާދު ކުރުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ޖިހާދު ކުރާށި. އުއްމަތްތަކުގެ ތެރެއިން އެކަލާނގެ ތިޔަބައިމީހުން ޚިޔާރު ކުރެއްވި. އަދި ދީނުގާ އުނދަގޫވެގެންވާ ދަތިކަމެއް އެކަލާނގެ ތިޔަބައިމީހުންގެ މައްޗަކަށް ނުލައްވައި. ތިޔަބައިމީހުންގެ ބަފާކަލުންނެވެ. އިބްރާހީމްގެފާނުގެ މިއްލަތަށް ތިޔަބައިމީހުން ތަބަޢަވާށި. ކުރީގެ ފޮތްތަކުގައްޔާއި މި ޤުރުއާންގާ ތިޔަބައިމީހުންނަށް މުސްލިމުންގެ ނަން ދެއްވީ އެކަލާނގެ. އެއީ ތިޔަބައިމީހުންގެ މައްޗަށް ހެކިވެ ވަޑައިގަންނަވާ ބޭކަލަކު ކަމުގަ ރަސޫލާ ވުމަށްޓަކައި. އަދި މީސްތަކުންގެ މައްޗަށް ހެކިވާ ބަޔަކު ކަމުގަ ތިޔަބައިމީހުން ވުމަށްޓަކައި. ފަހެ ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށި. އަދި ޒަކާތް ދޭށި. އަދި ތިޔަބައިމީހުން ﷲ ގެ ދީނުގާ ގަދަޔަށް ހިފަހައްޓާށި. އެކަލާނގެއީ ތިޔަބައިމީހުންނަށް ނަޞްރު ދެއްވާ އެހީތެރިވަންތަ ރަސްކަލާނގެ. ފަހެ އެހީތެރިވެ ވޮޑިގެންވާ ކަލާނގެ މޮޅުކަމާއި، އަދި ނަޞްރު ދެއްވާ ކަލާނގެ މޮޅުކަމާއި.